ก็บผักสะเดานำเด้อพี่น้อง โอ้ย บ่สุกเด้พี่น้อง ข้อยกินเบิ่งมันดิบอยู่ข้างใน แต่ก็บ่เป็น สะเดาตามลงไปจ้ะ สะเดาอ่อนๆ อวบๆ เด้อจ้ะ เฮาต้องลวกไว้ยามนี้ เพราะว่า เดี๋ยวมันหมดแล้วเฮาสิถามหาแล้วมันบ่มี ลวกจะลวก ไม่ใช่ต้มจะลวก ลวกไว้ เขาให้ลวก ถ้าต้มมันสิขาดสารอาหาร มันสิขาดคุณค่าทางสารอาหาร สิลดลง ตามที่อ่านตามหมอเขาเจ้าเขียนบอกมาดอกจ้ะ เขาเจ้าว่าอิหยังที่มันสิได้ประโยชน์ เขาก็ใส่เกลือลงไปจักช้อนชาหนึ่งก็พอ บ่ต้องใส่หลาย เดี๋ยวมันสิไตสิวายก่อน หรือว่าวายแล้วก็บ่ฮู้จ้ะ น้ำก็เดือดล่ะ บ่ร้องร่ำทำเพลง ใส่ลงไปเลยผักกูด ใส่เลยเนาะพี่น้องเนาะ ผักกูดข้อยเก็บก็มีทั้งผักกูดยาว ผักกูดสั้นเนาะ ลวก เก็บมายังบ่ทันได้ลวกไว้อยู่พี่น้องเอ้ย ได้แต่เก็บ เก็บตอนงามๆ ตอนนั้น แล้วก็บ่มีเวลาลวก จักยากนำอิหยัง แม่นลาวยาก ลูกก็บ่เต้า โอ้ย สิแม่นข้อยยากพี่น้อง ยากนำอยู่งานประจำ แล้วก็ยากนำยูทูบเบี้ยนี่ล่ะ ว่าสิเซาเฮ็ด จักก็เซาบ่ได้ เข้าแล้วออกยากเด้อยูทูบเบอร์พี่น้อง คือแบบมันอยากเฮ็ดน่ะเนาะ เฮ็ดไปเฮ็ดแฟนเพจแฟนหยัง เฮาก็เฮ็ด ยังบ่ทันถนัดนำเขา เฮียนไปก่อน เฮ็ดเฟซบุ๊กไปก่อนนี่ล่ะ เอ้า อันนี้เป็นเพซิเลีย สิเอามาเฮ็ดอันนั้น เฮ็ดใส่ปอเปี๊ยะจ้ะ ลวกผักกูดจ้ะพี่น้อง ผักกูดไปเก็บมาเมื่อวานนี้ เดี๋ยวมื้ออื่นข้อยสิไปเก็บอีก ก่อนเพิ่นสิแก่ ก่อนเพิ่นสิวายเด้อค่ะ ข้างหม้อน้ำ หม้อนี่ 5 ลิตรมั้งค่ะ กระทะเตาข้อยเก่าๆ เด้อพี่น้อง ข้อยอันนี้หลาย เตรียมพร้อม สิลวกผักกูดกับผักสะเดา ไว้แช่แข็งไว้ถ้ากินนะจ๊ะ ยังบ่ทันได้ลวกพอ ยังบ่ได้พออิหยังอยู่พี่น้อง เก็บมาอันงวดก่อนนี่ หลงยังว่างามว่าซั่น ได้เก็บงวดนี้ก็จนยาวล่ะ ยาวนำ งามนำ แต่ว่าข้อยปนกันก็เลยเป็นสีนี้พี่น้อง นี่คือผักสะเดาค่ะพี่น้อง ผักสะเดาที่ไปเก็บมามื้อวานนี่ค่ะ เพิ่นยอดอ่อนงามอยู่เด้พี่น้อง แต่ว่าข้อยเอามาใส่ถุงไว้บ่ได้ลวกเลย เพิ่นก็เลยเป็นสภาพนี้ค่ะ สภาพที่เหี่ยวโทรมๆ